다음 영상에서 만나요! 바삭바삭 고소하고 달콤하고 맛있어요 바삭바삭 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 닭다리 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 단무지 너무 맛있어요 너무 맛있어요 새콤달콤한 맛 매콤하고 맛있어요 계란 매콤한 맛 바삭바삭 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 감자, 쫄깃쫄깃 단무지 청소 매운 고소한 맛 소스는 너무 맛있어요 너무 맛있어요 고소한 맛 매운 맛 매운 맛 매운 맛 매운 맛 매운 맛 호박 계란 해삼이 잘어울려요 치즈가 너무 맛있어요 치즈가 아주 달콤해요 치즈는 아이스크림이에요 오징어 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 너무 좋아요 아삭하니 완전 풍미소스 참기름 너무 맛있어요 매콤하고 매콤해 바삭하고 장비맛이 소스 안 vari 깠발맛 잘 먹었습니다. 구독과 좋아요 눌러주세요!